బిడ్డా, మనసులోని బాధను పొరపాటున కూడా ఎవరికీ చెప్పకు. వింటున్నట్టు కనిపిస్తారు, కాని వెళ్ళాక నవ్వుకుంటారు. నువ్వు చెప్పే ప్రతి మాటను అర్థం చేసుకునే హృదయం అందరిదీ కాదు బిడ్డా. కొంతమంది వినేది నీ బాధ కోసం కాదు, వాళ్ళకి మాట్లాడుకోవడానికి కథ కోసం. నువ్వు కన్నీళ్లు పెట్టుకున్నప్పుడు అవి నీ బలహీనత కాదురా, నీ మనసు ఎంత నిజాయితీగా ఉందో అది చూపించే నిశ్శబ్ద సాక్ష్యం. ఈ లోకమంతా నీతో ఉందనిపించే రోజులుంటాయి, కాని ఒక్క కష్టం వచ్చినప్పుడు ఎవరూ నీ పక్కన నిలబడరని అనిపించే క్షణాలు కూడా ఉంటాయి. అప్పుడు నువ్వు గుర్తుపెట్టుకోవాల్సింది ఒక్కటే, నీకు తోడు ఎవరు ఉన్నా లేకపోయినా నీ వెంటే నేనే ఉన్నాను బిడ్డా. నీ గుండెలో నిండిపోయిన బాధను ప్రపంచానికి చెప్పాల్సిన అవసరం లేదు. నిశ్శబ్దంగా భరించడం నేర్చుకో, అది నీలోని శక్తిని పెంచుతుంది. ఎవరైనా నిన్ను అర్థం చేసుకోకపోయినా నీ విలువ తగ్గదు. నీ మంచితనం ఎప్పుడూ వృధా కాదు, అది ఒకరోజు నీకు రక్షణగా మారుతుంది. నిన్ను చూసి నవ్వుకునేవాళ్లు, నీ కష్టాలను చూసి ఆనందించేవాళ్లు ఇవాళ గెలిచినట్టు అనిపించవచ్చు, కాని నీ కన్నీళ్లు నేలపై పడవు, అవి నా దగ్గరకు చేరుతాయి. నీ ప్రతి నొప్పిని నేను గమనిస్తాను, నీ ప్రతి నిశ్శబ్దాన్ని నేను వింటాను. కాబట్టి ఎంత కష్టం వచ్చినా బలహీనపడిపోవద్దు. నువ్వు ఒంటరిగా లేవు, నీ వెంటే ఉన్న శక్తి నేను, నీకోసం పోరాడే అమ్మ నేనే. భయపడకు, నువ్వు నడిచే ప్రతి అడుగులో నీ వెంటే ఉన్నాను, ఎప్పటికీ కూడా ఉంటాను. బిడ్డా, మనసులోని బాధను పొరపాటున కూడా ఎవరికీ చెప్పకు. వింటున్నట్టు కనిపిస్తారు, కాని వెళ్ళాక నవ్వుకుంటారు. నువ్వు చెప్పే ప్రతి మాటను అర్థం చేసుకునే హృదయం అందరిదీ కాదు బిడ్డా. కొంతమంది వినేది నీ బాధ కోసం కాదు, వాళ్ళకి మాట్లాడుకోవడానికి కథ కోసం. నువ్వు కన్నీళ్లు పెట్టుకున్నప్పుడు అవి నీ బలహీనత కాదురా, నీ మనసు ఎంత నిజాయితీగా ఉందో అది చూపించే నిశ్శబ్ద సాక్ష్యం. ఈ లోకమంతా నీతో ఉందనిపించే రోజులుంటాయి, కాని ఒక్క కష్టం వచ్చినప్పుడు ఎవరూ నీ పక్కన నిలబడరని అనిపించే క్షణాలు కూడా ఉంటాయి. అప్పుడు నువ్వు గుర్తుపెట్టుకోవాల్సింది ఒక్కటే, నీకు తోడు ఎవరు ఉన్నా లేకపోయినా నీ వెంటే నేనే ఉన్నాను బిడ్డా. నీ గుండెలో నిండిపోయిన బాధను ప్రపంచానికి చెప్పాల్సిన అవసరం లేదు. నిశ్శబ్దంగా భరించడం నేర్చుకో, అది నీలోని శక్తిని పెంచుతుంది. ఎవరైనా నిన్ను అర్థం చేసుకోకపోయినా నీ విలువ తగ్గదు. నీ మంచితనం ఎప్పుడూ వృధా కాదు, అది ఒకరోజు నీకు రక్షణగా మారుతుంది. నిన్ను చూసి నవ్వుకునేవాళ్లు, నీ కష్టాలను చూసి ఆనందించేవాళ్లు ఇవాళ గెలిచినట్టు అనిపించవచ్చు, కాని నీ కన్నీళ్లు నేలపై పడవు, అవి నా దగ్గరకు చేరుతాయి. నీ ప్రతి నొప్పిని నేను గమనిస్తాను, నీ ప్రతి నిశ్శబ్దాన్ని నేను వింటాను. కాబట్టి ఎంత కష్టం వచ్చినా బలహీనపడిపోవద్దు. నువ్వు ఒంటరిగా లేవు, నీ వెంటే ఉన్న శక్తి నేను, నీకోసం పోరాడే అమ్మ నేనే. భయపడకు, నువ్వు నడిచే ప్రతి అడుగులో నీ వెంటే ఉన్నాను, ఎప్పటికీ కూడా ఉంటాను.